އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން މިވަގުތު އަޅުގަނޑު އަޙްމަދު ރިލްވާން ތިބޭފުޅުންނާ ހަމަޔަށް ހުޅުމާލެ ސިންތެޓިކް ޓްރެކުން މި ބައްދަލުކޮށްލީ ދިވެހި ފުލުހުންގެ 92 ވަނަ އަހަރީ ދުވަހުގެ މުނާސަބަތުގަ ބާއްވާ ޚާއްޞަ ރަސްމީ ޖަލްސާ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. މިރޭ މި ބާއްވާ ޖަލްސާ ޝަރަފުކޮށްދެއްވާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުން. މިރޭގެ ޖަލްސާއަށް ބަލާލާއިރު، މި ޖަލްސާގެ ބައިވެރިންނާ މުޚާޠަބު ކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަފުޅު ދައްކަވާނެ. މި ޖަލްސާގަ ކުރިއަށް ހުރި މުހިއްމު ކަންކަމަށް ބަލާލާއިރު، ދިވެހި ފުލުހުންގެ މަސައްކަތަށް އެހީތެރިވެ ދެއްވާފައިވާ އާއްމު ފަރާތްތަކުގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން ދެއްވާ ހާއްސަ ހަނދާނީ ފިލާ އެރުވުން އޮންނާނެ. އަދި އެއާއެކީގަ ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ރީތި ނަން ހޯދުވާ ދެއްވާފައިވާ މުވައްޒަފުންގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން ހަނދާނީ ފިލާ ދިނުން ވެސް އޮންނާނެ. މިރޭގެ މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އިތުރުން ކޮމިޝަނަރ އޮފް ޕޮލިސް އަދި ހަމައެހެންމެ ދާހިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރުވެސް ވާހަކަފުޅު ދެއްކެވުމަށް މިވަނީ ހަމަޖެހިފަ. ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ޖަލްސާ ބޭއްވުމަށް ހަމަޖެހިފަވާ މި ޚާއްޞަ މައިދާނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ވަޑައިގަތުމާއެކީގަ މި ރަސްމިއްޔާތު ރަސްމީކޮށް ފެށިގެންދާނެ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މި މައިދާނަށް ވަޑައިގެންނެވުމާއެކީގަ ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ފަރާތުން އެމަނިކުފާނަށް ޚާއްޞަ އޮނަގާޑެއް އެރުވުން އޮންނާނެ. އެއާއެކީގަ ހަމަ ރަސްމީކޮށް މި ޖަލްސާ ފެށިގެންދާނެ. ކުރިންވެސް ހަމަ ފާހަގަކޮށްލި ގޮތަށް މިރޭގެ މި ޖަލްސާއަކީ ދިވެހި ފުލުހުންގެ ހިދުމަތަށް 92 އަހަރު ފުރުން ފާހަގަކުރުމުގެ ގޮތުން ބާއްވާ ޚާއްޞަ ރަސްމީ ޖަލްސާ. ދިވެހި ފުލުހުންގެ ހިދުމަތް މި މުއައްސަސާއަށް ބަލާލާއިރު، މި މުއައްސަސާއަކީ ރާއްޖޭގެ ޔުނިފޯމް އެޅި މުއައްސަސާތަކުގެ ތެރެއިން ހަމަ އެންމެ ދުވަސްވީ އެއް މުއައްސަސާކަން ފާހަގަކޮށްލަން. އެގޮތުން ފުލުހުންގެ އަހަރީ ދުވަހުގެ ގޮތުގަ ކޮންމެ އަހަރަކުވެސް ފާހަގަކުރަމުން މިދަނީ މާޗް މަހުގެ 29 ވަނަ ދުވަސް. މި އަހަރު އަޅުމެން މި ފާހަގަކުރަނީ ދިވެހި ފުލުހުންގެ ހިދުމަތަށް 92 އަހަރު ފުރުން ކަމަށް ވާއިރު، މިރޭގެ މި ރަސްމިއްޔާތުގަ ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން އެންމެ ޚާއްޞަ އެއްކަމެއްގެ ގޮތުގަ ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ރީތި ނަން ހޯދަވާ ދެއްވާފައިވާ މުވައްޒަފުންގެ އަގު ވަޒަންކޮށް، އެ ފަރާތްތަކަށް ހާއްސަ ހަނދާނީ ފިލާ ދިނުމަށް މިވަނީ ހަމަޖެހިފަ. މި ފަރާތްތަކަށް ފިލާ ދެއްވާނީ މި ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހްމާން އާދެ، ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ފުލުހުންގެ ހިދުމަތަށް ބަލާލާއިރު، މި ސަރުކާރުން ޚާއްޞަކޮށް ފުލުހުންގެ ހިދުމަތް އިތުރަށް ފުޅާ ކުރުމަށްޓަކާ، ޚާއްޞަކޮށް އަތޮޅު ތެރޭގަ ފުލުހުންގެ ހިދުމަތް ފުޅާ ކުރުމަށްޓަކާ ހަމަ މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުންދާއިރު، ސަރުކާރުގެ އަމާޒެއް މި މިއަހަރުގެ ނިޔަލަށް ފުލުހުންގެ ހިދުމަތް ގާއިމް ކުރެވިފަ ނެތް ހުރިހާ ސަރަހައްދަކަށް ފުލުހުންގެ ހިދުމަތް ފުޅާކުރުން. އަޅުމެން ބޮޑަށް މި ގަބޫލުކުރަނީ މިރޭގެ މި ރަސްމިއްޔާތުގަ ހާއްސަކޮށް މި މުއައްސަސާގެ ތަރައްޤީއާ ކުރިއެރުމަށް މިހާރުގެ މި ސަރުކާރުން ގެންގުޅުއްވާ ސިޔާސަތުތަކާ ގުޅޭގޮތުން ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ މުހިއްމު ކަންތައްތަކެއް ހިއްސާ ކުރައްވާނެ ކަމަށް. އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލި ގޮތަށް މިރޭގެ މި ރަސްމިއްޔާތު ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ މި މައިދާނަށް ވަޑައިގެންނެވުމާއެކީގަ ފެށިގެންދާނެ. މި މައިދާން ހަމަ މިރޭގެ މި ރަސްމިއްޔާތަށް ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކުރެވި ތައްޔާރު ކުރެވިފަވާކަން ހަމަ ފާހަގަކޮށްލަން. މިރޭގެ މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އިތުރުން ކޮމިޝަނަރ އޮފް ޕޮލިސް އަދި ހަމައެހެންމެ ދާހިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު ބައިވެރިވެވަޑައިގެން ވާހަކަފުޅު ދައްކަވާނެ. އަދި އެއާއެކީގަ ހަމަ ދައުލަތުގެ ބައެއް ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ނާއިބް ރައީސް އަދި ހަމައެހެންމެ ރައްޔިތުންގެ މަޖިލީހުގެ ބައެއް މެމްބަރުން ވެސް މިރޭގެ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން ހަމަ ފާހަގަކޮށްލަން. އަދި އެއާއެކީގަ ހަމަ ދިވެހި ފުލުހުންގެ މުއައްސަސާގެ ގިނަ އަދަދެއްގެ މުވައްޒަފުންނާ އޮފިސަރުން ހަމަ ބައިވެރިވާކަން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. މިހާރު އަޅުމެން ހަމަ އިންތިޒާރު ކުރަމުން މިދަނީ މި މައިދާނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ވަޑައިގަންނަވާނެ ވަގުތުކޮޅަކަށް. ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ވަޑައިގަތުމާއެކީގަ މި ރަސްމިއްޔާތު ރަސްމީކޮށް ފެށިގެންދާނެ. ކޮންމެވެސް ވަރަކަށް ހަމަ މަސައްކަތް ކޮށްލާނަން ތިބޭފުޅުންނާ ހަމަ ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ތާރީހަށް ކުރުގޮތަކަށް ބަލާލެވޭތޯ. އެގޮތުން ކުރިންވެސް ހަމަ ފާހަގަކޮށްލި ގޮތަށް ރާއްޖޭގަ ޔުނިފޯމް އެޅި މުއައްސަސާތަކުގެ ތެރެއިން އެންމެ ދުވަސްވީ އެއް މުއައްސަސާ މި ދިވެހި ފުލުހުންގެ ހިދުމަތަކީ. މިއަހަރު ފުލުހުންގެ ހިދުމަތަށް 92 އަހަރު ފުރުން އަޅުމެން ހަމަ ފާހަގަ ކުރާއިރު، މި ހިދުމަތުގެ އަސްލަކަށް ވެފަ މިވަނީ 1932 ވަނަ އަހަރު އެކުލަވާލި ދިވެހީންގެ ފުރަތަމަ ގާނޫނު އަސާސީ. އެގޮތުން އެ ގާނޫނު އަސާސީގެ ދަށުން ފުލުހުން މީހުންގެ ގާނޫނު ވުޖޫދު ކުރެވި، 1933 ވަނަ އަހަރު 120 މީހުނާއެކު މާލޭގެ ހަތަރު އަވަށް ބެލެހެއްޓުމުގެ މަސައްކަތް ފުލުހުން ފަށާފަވާކަން ހަމަ ފާހަގަކޮށްލަން. ދިވެހިންނަށް މި ހިދުމަތް ފުރަތަމަ ތައާރަފްވިއިރު ފުލުހުންނާ ސިފައިންނަކީ އެއް ބައެއް. އެހެންނަމަވެސް 2004 ވަނަ އަހަރުން ފެށިގެން ފުލުހުންނާ ސިފައިން ވަކިވެ، ފުލުހުންގެ ހިދުމަތް ވަކި ހިދުމަތެއްގެ ގޮތުގަ މިވަނީ ގާއިމް ކުރެވިފަ. އާދެ، މިހާރު މި މައިދާނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ވަޑައިގަތުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ފުލުހުންގެ 92 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. ކުރިއަށް ދެން އޮތީ ދިދަ ހޮއިސްޓް ކުރުން. މި ހަރަކާތުގަ ކުރިމަތިން ދިދަ ހުރަސް ކުރާ ވަގުތު، ދިދަޔަށް އިއްޒަތް ދިނުމުގެ ގޮތުން ފުރަތަމަ ސަފުގަ ތިއްބަވާ ކޮމިޝަންޑް އޮފިސަރުން ކުރުނިސް ކުރައްވާނެ. ދިވެހި ގައުމީ ދިދަ އުފުއްލަވަނީ އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އަޙްމަދު ޝިފާޒް. ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ދިދަ އުފުއްލަވަނީ އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އާދަމް ޙަލީމް. Next is the flag hoisting. The national flag of the Maldives is carried by Inspector of Police Ahmad Shifaz, and the flag of Maldives Police Service is carried by Inspector of Police Adam Halim. ދިދަޔަށް އިއްޒަތް ދިނުމުގެ ގޮތުން ހުރިހާ ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގެންދެއްވުން އެދެން. ހުރިހާ ބޭފުޅުން އިށީނދެވަޑައިގެންދެއްވުން އެދެން. أعوذ بالله من الشيطان الرجيم. إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وإيتاء ذي القربى وينهى عن الفحشاء والمنكر وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. وأوفوا بعهد الله إذا عاهدتم ولا تنقضوا الأيمان، ولا تنقضوا الأيمان بعد توكيدها، بعد توكيدها وقد جعلتم الله عليكم كفيلا. إن الله يعلم ما تفعلون. ولا تكونوا كالتي نقضت غزلها من بعد قوة، من بعد قوة أنكاثا تتخذون أيمانكم، تتخذون أيمانكم دخلا بينكم أن تكون أمة، أن تكون أمة هي أربى من أمة. إنما يبلوكم الله به وليبينن لكم يوم القيامة ما كنتم فيه تختلفون. ولو شاء الله لجعلكم أمة واحدة، أمة واحدة ولكن يضل من يشاء، ولكن يضل من يشاء ويهدي من يشاء ولتسألن عما كنتم تعملون. ولا تتخذوا أيمانكم دخلا بينكم فتزل قدم بعد ثبوتها، بعد ثبوتها وتذوقوا السوء بما صددتم عن سبيل الله، عن سبيل الله ولكم عذاب عظيم. ولا تشتروا بعهد الله ثمنا قليلا إنما عند الله هو خير لكم، هو خير لكم إن كنتم تعلمون. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން، ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހި ފުލުހުންގެ ހިދުމަތަށް 92 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ބާއްވާ މި ހާއްސަ ޖަލްސާއަށް ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ޖަލްސާ ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތައް ކިޔަވާދެއްވީ ކޮންސްޓަބަލް އަޙްމަދު ޢަލީ. މި ޖަލްސާއަކީ ދިވެހި ފުލުހުން ވުޖޫދުވިތާ 92 އަހަރު ފުރޭ އުފާވެރި މުނާސަބާ ފާހަގަކުރުމަށް ބޭއްވޭ ހާއްސަ ޖަލްސާއެއް. ދިވެހި ފުލުހުންގެ ހިދުމަތް ރަސްމީކޮށް ފެށިގެން ދިޔައީ 1933 ވަނަ އަހަރުގެ މާރިޗް މަހުގެ 29 ވަނަ ދުވަހު. އެ ތާރީހުން ފެށިގެން މިއަދާ ހަމަޔަށް އެކި ފެންވަރުގަ، އެކި ނަންނަމުގަ، އެކި ފުރާޅުގެ ދަށުން ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދެމުންދާ މި ހިދުމަތަށް ގަރުނެއްވާން ކައިރިވެފައިވާއިރު، މިއަދު ފާހަގަކުރެވިގެން މިދާ 92 ވަނަ އަހަރީ ދުވަހާ ހަމަޔަށް މި ހިދުމަތަށް ވަނީ އެތައް ގޮތަކުން ކުރިއެރުންތަކާ ބަދަލުތައް އައިސްފަ. އެހެންކަމުން، މި އުފާވެރި މުނާސަބަތުގެ ހެޔޮއެދުންތައް ދިވެހި ފުލުހުންގެ ހިދުމަތުގަ މަސައްކަތްކުރާ އެންމެހާ މުވައްޒަފުންނަށް އަރިސްކުރަން. Your Excellency the President, First Lady, all distinguished guests, and people witnessing this ceremony across all platforms. Assalamu alaikum wa rahmatullahi wa barakatuh. On behalf of Maldives Police Service, we extend a very warm welcome to you all for attending the ceremony celebrating the 92nd anniversary of policing in the Maldives. The ceremony began with the recitation of the Holy Quran by Constable Ahmad Ali. Tonight's ceremony celebrates 92 years of policing in the Maldives since the formal inception of a police service on March 29, 1933. As we reach a century of continuous and dedicated service, we have achieved several milestones, and our service has evolved and adapted over the years to keep up with the times. On behalf of Maldives Police Service, we convey the greetings of the day to all staff of the service. Next, the Commissioner of Police will be addressing the distinguished guests. މި ޖަލްސާގަ ކުރިއަށް ދެން އޮތީ ކޮމިޝަނަރ އޮފް ޕޮލިސް ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް ކޮމިޝަނަރ އޮފް ޕޮލިސް އަލީ ޝުޖާއުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސަރ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭފާނުގެ އާލް ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގަ ފުލުހުންގެ ޚިދުމަތް ދޭން ފެށިތާ 92 އަހަރު ފުރިގެން ބާއްވާ މި އުފާވެރި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހުމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން، މެޑަމް ސާޖިދާ މުޙައްމަދު، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، Minister of Homeland Security and Technology އޮނަރަބަލް ޢަލީ އިޙްސާން، ދައުލަތުގެ އިއްޒަތްތެރި ވަޒީރުން، އެކުވެރި ދައުލަތްތަކުގެ ސަފީރުން، ޑެޕިއުޓީ ކަމިޝަނަރުން، ދިވެހި ފުލުހުންގެ އެގްޒެކެޓިވް އޮފިސަރުން، ދިވެހި ފުލުހުންގެ ޚިދުމަތުގަ މަސައްކަތް ކުރަމުން ގެންދަވާ ހީވާގި ފުލުހުންނާ ސިވިލް މުވައްޒަފުން އަދި އެ މުވައްޒަފުންގެ އާއިލާތައް، މި ރަސްމިއްޔާތަށް ދަޢުވަތު އެރުވިގެން ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުން، މި ރަސްމިއްޔާތު ދުރާ ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހިރާއްޖޭގަ ފުލުހުންގެ ޚިދުމަތް ދެމުން ގެންދާތާ 92 ވަނަ އަހަރު ފުރިގެން ބާއްވާ މި ޝަރަފްވެރި ޖަލްސާގަ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ބައިވެރިވެވަޑައިގަންނަވާ ކަމީ އެންމެހާ ފުލުހުންނަށާ ފުލުހުންގެ އާއިލާތަކަށް އަދި ދިވެހި ފުލުހުންގެ ޚިދުމަތުގަ މަސައްކަތް ކުރައްވާ އެންމެހާ މުވައްޒަފުންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު އުފަލަކާ ޝަރަފެއް. މި ޝަރަފް ދެއްވިކަމަށްޓަކާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށާ އަދި އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދަށް ދިވެހި ފުލުހުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲއަށާ، ދައުލަތުގެ ވަޒީރުންނަށް، ބޭރުގެ ދައުލަތްތަކުގެ ސަފީރުންނަށާ، ދަޢުވަތު އެރުވިގެން ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ނަމުގަ ޝުކުރު ދަންނަވަން. ދިވެހި ރާއްޖޭގަ ފުލުހުންގެ ޚިދުމަތް ދޭން ފެށިތާ 92 އަހަރު ވީ ނަމަވެސް، ޚިދުމަތެއްގެ ގޮތުގަ ތަރުތީބު ކުރެވިގެން ފުލުހުންގެ ޚިދުމަތް ދޭން ފެށުނީ 2004 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު 1 ވަނަ ދުވަހު. ދިވެހި ފުލުހުންގެ ޚިދުމަތް މަދަނީ ބައެއްގެ ގޮތުގަ ކަނޑައެޅި، ރައްޔިތުންނާ ގުޅިގެން ފުލުހުންގެ ޚިދުމަތް ދޭތާ މިހާރު 20 އަހަރު ވެއްޖެ. ފާއިތުވެދިޔަ 20 އަހަރު ތެރޭގަ ދިވެހި ފުލުހުންގެ ޚިދުމަތް ވަނީ ވަރަށް ބޮޑަށް ފުޅާވެ، ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތް ދޭން ފެށިފަ. އަދި މިއަހަރު ނިމުމުގެ ކުރިން ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުން އެއީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވައުދުފުޅެއް. އެ ލަނޑުދަނޑި މާތް ﷲ ގެ ވާގިފުޅާއެކު މިއަހަރު ހާސިލް ކުރެވޭނެ. މި ދައުރުގަ މިހާތަނަށް 28 ރަށެއްގަ ޕޮލިސް ޕޯސްޓު ގާއިމް ކުރެވި، ފުލުހުންގެ ޚިދުމަތް ދޭން ވަނީ ފެށިފަ. މިހާރު ރާއްޖޭގެ 148 ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ދެމުން އެބަދޭ. އިއްޒަތްތެރި ރައީސް އަދި އެންމެހާ ހާޒިރީން. ރައްޔިތުންގެ ޓެކްސް ފައިސާއިން ބޮޑު އަދަދެއް މި މުއައްސަސާއަށް ކޮންމެ އަހަރަކުވެސް ހޭދަކުރާއިރު، ރައްޔިތުންގެ ކަންބޮޑުވުން ހުރި މައްސަލަތަކަށް އެކަށީގެންވާ ހައްލެއް ހޯދައި ނުދެވޭ ކަމީ، ފުލުހުންގެ ޚިދުމަތާ ދޭތެރޭ ރައްޔިތުން ކަންބޮޑުވުން އޮތްކަމެއް. ޚާއްޞަކޮށް، ރާއްޖޭގަ މަސްތުވާތަކެތި އެތެރެކުރުމާ، ބޭނުންކުރުމާ، އަދި އޭގެން ވިޔަފާރިކުރާ މީހުން އަތުނުލެވި ދާ ކޮންމެ ދުވަހަކީ ރައްޔިތުންގެ ކަންބޮޑުވުން އޮތްކަމެއް. އެކި ކަހަލަ ބޮޑެތި ކުށްތައް ކުރާ ގުރޫޕްތައް އުފެދި، އެ ގުރޫޕްތަކަށް ކުޑަކުދިން ވައްދާ، ގުރޫޕްތަކުގެ އިސް މީހުންނަށް މަންފާވާ ގޮތަށް އެ ކުދިން ބޭނުންކޮށްގެން، މުއްސަނދިވެފައިވާ ގުރޫޕްތަކުގެ ލީޑަރުންގެ މައްސަލަތައް އެކަށީގެންވާ ގޮތެއްގަ ތަހުގީގު ނުކުރެވޭ ކަމީ ވެސް ފުލުހުންނާ ދޭތެރޭގަ އޮންނަ ޔަގީންކަމާ އިތުބާރު ކުޑަވާ ކަމެއް. މިދެންނެވި މައްސަލަތައް ހައްލުކުރުމަށް ކޮންމެ ދައުރެއްގަ ވެސް މަސައްކަތްތަކެއް ކުރެވޭ. ނަމަވެސް، ރައްޔިތުން އެދޭ ފަދަ ހައްލުތައް އައިސްފައެއް ނުވޭ. މި ދައުރުގަ ފުލުހުންގެ ޚިދުމަތް ތަރުތީބު ކުރެވިގެން ދާއިރު، އެންމެ އިސްކަމެއް ދީގެން ހައްލެއް ހޯދައިދިނުމަށް ސަރުކާރުން އެދިލައްވާފަ ވަނީ، މަސްތުވާތަކެއްޗާ ރޭވިގެން ހިންގާ ކުށްތައް މަދުކޮށް، މި ކުށްތަކުގަ އުޅޭ މީހުން ދެނެގަނެ، ތަހުގީގުތައް ހަރުދަނާކޮށް، މިފަދަ މީހުންނަށް ގާނޫނީ ގޮތުން ދެވެން އޮތް އެންމެ ހަރުކަށި އަދަބެއް ދިނުމަށް ފުލުހުން ކުރަންޖެހޭ މަސައްކަތް ކޮށްދިނުމަށް. މިދެންނެވި ވިސްނުންފުޅު ހިމެނޭހެން، ސަރުކާރުން ތައްޔާރުކޮށްފައިވާ ސްޓްރެޓެޖިކް ޕޮލިސިން ރިކުއަރމަންޓް ވަނީ ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް ލިބިފަ. އެއާ އެއްގޮތަށް ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ސްޓްރެޓެޖިކް ޕްލޭން 2026ން 2028އަށް ވަނީ އެކުލަވާލެވި ތަންފީޒު ކުރަން ފެށިފަ. މިދެންނެވި މައްސަލައިން ހައްލެއް ގެނެވުމަށް ތަފާތު ކަމަކަށް މި ދައުރުގަ ފެއްޓި މަސައްކަތަކީ، ކުށްކުރާ ނެޓްވޯކްތަކުގަ އުޅެފައިވާ އަދި މިހާރުވެސް ހަރަކާތްތެރިވާ ފަރާތްތަކަށް ލިބިފައިވާ މުއްސަނދިކަމަކީ، ކިހިނެއް ލިބުނު މުއްސަނދިކަމެއްތޯ ބަލާ، އެމީސްމީހުންނަށް އަމާޒުކޮށް ފައިނޭންޝަލް އިންވެސްޓިގޭޝަންސްތަކެއް ފެއްޓުން. މި މަސައްކަތް މާލެއާ ރާއްޖޭގެ ބައެއް ބޮޑެތި ސިޓީތަކުގަ އަޅުގަނޑުމެން ވާނީ ފައްޓާފަ. މިގޮތުން ޏަވިޔަނި ފުވައްމުލަކުގަ 2026 ވަނަ އަހަރުގެ އޭޕްރީލް މަހު ޕްލޭން ކުރެވިގެން ވެށިރައްކަލް ނަމުގަ ހިންގުނު އޮޕަރޭޝަން ވަނީ ކާމިޔާބުކަމާއެކު ކުރިއަށް ގެންގޮސް ނަތީޖާ ނެރެދީފަ. ފުވައްމުލަކު ސިޓީގަ މަސްތުވާތަކެތީގެ ނެޓްވޯކަކުން 112 މީހުން ހޯދާ، 121 މައްސަލައެއް ތަހުގީގުކޮށް، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް ފޮނުވިފަވޭ. އަދި މި ނެޓްވޯކުން މުއްސަނދިކަން ލިބިފައިވާ މި ނެޓްވޯކުގެ ބޮޑުންގެ ގޮތުގަ ބެލެވުނު ދެމީހުންގެ މައްސަލަތައް ތަހުގީގުކޮށް، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް ވަނީ ފޮނުވިފަ. އަދި ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުން ވަނީ މި މީހުންގެ މައްޗަށް ދައުވާ ކުރަން ފޮނުވާފަ. އަދި މި މީހުން ކުށްކޮށްގެން ހޯދި ފައިސާއިން ގަނެފައިވާ އަގުބޮޑެތި މުދާތައް ވަނީ ދައުލަތަށް ނަގައިދިނުމަށް އެދިފަ. މި ދެ މީހުންގެ އެކައުންޓުގަ 60 މިލިއަން ރުފިޔާ 5 އަހަރު ތެރޭގަ ދައުރުކޮށްފަވޭ. މި ތަހުގީގުތަކަކީ ވަރަށް ގިނަ ފުލުހުން ގުޅިގެން ހިންގުނު ތަހުގީގުތަކެއް. ޑްރަގް އިންޓެލިޖެންސް، ޑްރަގް އެންފޯސްމަންޓް، އިކޮނޮމިކް ކްރައިމް ވިންގުގެ އެހީތެރިކަން ސައުތު ޕޮލިސް ރީޖަންއަށް ލިބިގެން ހިންގުނު ވަރަށް ކާމިޔާބު ތަހުގީގެއް. 42 މީހުންގެ ބޭންކް ސްޓޭޓްމަންޓްތައް ހޯދާ، އޭގެ އެނަލިސިސް ހަދާ، ދައުރުވާ ފައިސާއަކީ ކުށެއް ކޮށްގެން ހޯދާފައިވާ ފައިސާއެއްތޯ ބަލަން ވަރަށް ގިނަ ވަގުތު ދިރާސާގަ ހޭދަވި މައްސަލައެއް. މި ކޭހުން އަޅުގަނޑުމެންގެ މަސައްކަތަށް ލިބުނު ޔަގީންކަމަކީ، މިހާރު އެކްޓިވްކޮށް ނެޓްވޯކްތަކުގަ ނޫޅުނަސް، އެފަދަ މީސްމީހުންނަށް ލިބިފައިވާ މުއްސަނދިކަމަކީ، މިފަދަ މީސްމީހުން ނެޓްވޯކްތަކުގަ އުޅުނު ދުވަސްވަރު ލިބުނު ފައިސާތޯ ބަލާ ތަހުގީގު ކުރެވޭނެކަން. އަދި ފުލުހުންގެ ތަހުގީގުތައް ޖިނާއީ އަދުލުގެ ނިޒާމުން ބަލައިގަންނަކަން. މި ތަހުގީގުތަކުގަ ހަރަކާތްތެރިވި ހުރިހާ ފުލުހުންނަށް، ޚާއްޞަކޮށް ފުވައްމުލަކު ސިޓީގެ ހަރަކާތްތެރިވާ ހުރިހާ ފުލުހުންނަށާ، ސިޓީ ކޮމާންޑަރަށާ އަދި ސައުތް ޕޮލިސް ރީޖަންގެ ކޮމާންޑަރަށް އަޅުގަނޑުގެ ހިތުގެ ނަމުގަ، ހިތުގެ އަޑިން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމައެއާއެކު، މާލެއަށް ނިސްބަތްވާ ނަން މަޝްހޫރު ގުރޫޕެއްގެ ފައިނޭންޝަލް އިންވެސްޓިގޭޝަން ނިމި، މިހާރު ވަނީ މި ނެޓްވޯކް އުޅޭ މީސްމީހުންގެ ދިރިއުޅޭ ތަންތަން ބަލާ ފާސްކުރެވިފަ. ޖުމްލަ 11 މީހުން ހިމެނޭ މި ނެޓްވޯކުގަ 64 މިލިއަން ރުފިޔާ ދައުރު ކުރި ގޮތް ބެލުމަށް ހިންގުނު ތަހުގީގެއް މި. މިކަމުން ހިންގުނު ތަހުގީގުގަ ދައުރުވެފައިވާ ފައިސާގެ ބޮޑު ބައެއް އެއީ ކުށްކޮށްގެން ހޯދި ފައިސާކަން ވަނީ ދެނެގަނެވިފަ. މި މައްސަލަ ވަރަށް އަވަހަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް ފޮނުވާ، މި މައްސަލާގަ ހިމެނޭ މީހުންގެ މުދަލެއް ވާނަމަ، ދައުލަތަށް އެ މުދާތައް ނަގައިދިނުމަށް އެދޭނަން. މި ތަހުގީގުތަކުގެ އެހީތެރިކަން ފޯރުކޮށްދިން ހުރިހާ ފަރާތްތަކަށާ، ޚާއްޞަކޮށް އިކޮނޮމިކް ކްރައިމްސް ވިންގުގެ ވެރިންނަށާ، ލީޑިން އިންވެސްޓިގޭޓަރަށާ، ސެންޓްރަލް އިންވެސްޓިގޭޝަން ކޮމާންޑުގެ ވެރިންނަށާ، އެ ކޮމާންޑުގެ ހިމެނޭ ހުރިހާ ބަހާތަކުގަ މަސައްކަތްކުރައްވާ ފުލުހުންނަށް އަޅުގަނޑު ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަހަރެއްހާ ދުވަސް ނެގި މި ތަހުގީގުތަކުން ކުރިއަށް ދާންވީ ގޮތް އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. ޖިނާއީ އަދުލުގެ ނިޒާމާ މެދު އިތުބާރު ލިބިގެން ހިނގައްޖެ. ފުލުހުން މި ފެށި މަސައްކަތް ނިންމާލާނެ. ރާއްޖޭގަ އުފެދިފައިވާ ގުރޫޕްތަކާ ނެޓްވޯކްތަކުގެ ބޮޑުންގެ މައްޗަށް މި ތަހުގީގު ހިންގާފަ. އެމީސްމީހުން ކުށްކޮށްގެން ހޯދާފައިވާ މުދާތައް ދައުލަތަށް ނަގާފަ. މިކަމުގެ ޔަގީންކަން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ ލޮބުވެތި ދިވެހި ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަން. އިއްޒަތްތެރި ރައީސް އަދި އެންމެހާ ހާޒިރީން. ދިވެހި ފުލުހުންގެ ޚިދުމަތް ޕްރޮފެޝަނަލް ޚިދުމަތަކަށް ހެދޭނީ، ދިވެހި ފުލުހުންނަކީ ފުލުހުންގެ މަސައްކަތަށް ޤާބިލް އަދި ފުލުހުންނަށް ބޭނުންވާ އިންސާނީ ވަސީލަތްތައް ތަރައްގީ ކުރެވިގެން. ފުލުހުންގެ ޚިދުމަތުގަ ފުލުހުންގެ އަސާސީ ޓްރޭނިން ނުހަދާ ތިބި 1000އަށް ވުރެ ގިނަ ރެކްރޫޓުންގެ ތެރެއިން ވޭތުވެދިޔަ 15 މަސްދުވަހުގެ ތެރޭގަ 748 ރެކްރޫޓުންނަށް ވަނީ ތަމްރީނު ހެދުމުގެ ފުރުސަތު ދެވިފަ. މި އަހަރު ނިމޭއިރު، ފުލުހުންގެ އަސާސީ ތަމްރީނު ފުރިހަމަ ނުކޮށް، ޚިދުމަތުގަ ތިބި ރެކްރޫޓުންގެ އަދަދު ވަރަށް ބޮޑުތަނުން މަދުވެގެންދާނެ. ހަމަ އެއާއެކު، ޚިދުމަތުގަ ތިބި ފުލުހުންނަށް ރާއްޖެއިންނާ ރާއްޖެއިން ބޭރުން ތަމްރީނުތައް ހޯދާދެވިފައިވާނެ. މިގޮތުން 1013 ފުލުހުން، ފުލުހުންނާ ގުޅޭ ދާއިރާތަކުން ތަމްރީނު ފުރިހަމަކޮށްފައިވޭ. މީގެ ތެރޭގަ 161 ފުލުހުން، 100އަށް ވުރެ ގިނަ ޕްރޮގްރާމްތަކުގަ ރާއްޖެއިން ބޭރަށް ފޮނުވައިގެން ތަމްރީނު ދެވިފައިވާނެ. ފުލުހުންނަށް ބޭނުންވާ އުމްރާނީ ތަރައްގީ ދައުލަތުގެ ބަޖެޓުން ހަމަޖައްސަވާ، ފުލުހުންގެ އަމިއްލަ އިމާރާތްތަކެއް ރާއްޖޭގެ 83 ރަށުގަ އެޅުމަށްޓަކާ މިހާރު ވަނީ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ ހަވާލުކުރެވިފަ. މިގޮތުން މިހާރު ބައެއް ރަށްރަށުގަ އިމާރާތްތަކުގެ ބިންގާ އެޅި އަމަލީ މަސައްކަތް ވަނީ ފެށިފަ. ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ތާރީޚުގަ ވެސް ފުލުހުންގެ އުމްރާނީ ތަރައްގީއަށް މިހާ ބޮޑު ޕްރޮޖެކްޓެއް ފެއްޓިފައެއް ނެތް. ވީމާ، ފުލުހުންގެ ޚިދުމަތް މުޅި ރާއްޖޭގަ ފަތުރުއްވަވާ، ފުލުހުންނަށް ޕްރޮފެޝަނަލް މަސައްކަތް ކުރެވޭނެ މާހައުލެއް ގާއިމް ކޮށްދެއްވާ ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކޮށްދެއްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކަށްޓަކާ، ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ނަމުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް އަދި އެންމެހާ ހާޒިރީން. 2008 ވަނަ އަހަރު ރާއްޖޭގަ މަލްޓިޕާޓީ ޑިމޮކްރަސީ ތައާރަފްވެ، އެ ސިސްޓަމް ރައްޔިތުންނަށް ފަހުމްވާން ނެގި މުއްދަތުގެ ތެރޭ ފުލުހުންގެ ޚިދުމަތް ވަނީ އޭގެ ޒާތުގަ ވަރަށް ގިނަ ފިލާވަޅުތަކެއް ދަސްކޮށްފަ. ފުލުހުންގެ ތަޞައްވުރާ ދޭތެރޭ ސުވާލު އުފެދޭ ކަންކަން ހިނގާފަވޭ. މިއަދު ފުލުހުންގެ ޚިދުމަތް ވަނީ އެ ކަންކަމުން އިބްރަތް ލިބިގެން ކުރިއަށް ދިޔުމުގެ ވިސްނުމުގަ މަސައްކަތް ފަށާފަ. ދުނިޔެ ކުރިއަރާފަވާ ގައުމުތަކުގަ ގާއިމްވެފަވާ ފަދަ ފުލުހުންގެ ޚިދުމަތަކަށް މި ޚިދުމަތް ހެދޭތޯ މިދަނީ މަސައްކަތް ކުރަމުން. ޒަމާނީ ތައުލީމާ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން މި ޚިދުމަތް މިދަނީ ތަރައްގީ ކުރަމުން. ފުލުހުންގެ ޚިދުމަތަކީ ރައްޔިތުންނަށް އަނިޔާވެރިވާނެ ޚިދުމަތެއް ނޫން. ދިވެހި ފުލުހުންނަކީ އަނިޔާވެރިވާނެ ބައެއް ނޫން. ވަކިވަކި ފުލުހުންގެ ފަރާތުން ވަރަށް މަދު ހާލަތްތަކެއްގަ ފެންނަ ކަންކަން އެއީ މުޅި ޚިދުމަތް ރަމްޒުކޮށްދޭ ކަމަކަށް ނުހެއްދެވުމަށް އެދެން. ރައްޔިތުންނަށް ޚިދުމަތް ކުރުން ނޫން އިތުރު އެއްވެސް މަޤްޞަދެއް މި މުއައްސަސާއަކު ނޯންނާނެ. ރައްޔިތުންގެ އަމާންކަމާ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ 24 ގަޑިއިރު ދާނީ މަސައްކަތް ކުރަމުން. ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ގާއިމް ކުރުމަށް ވާން ޖެހުނު ކޮންމެ ޤުރުބާނީއެއް ދިވެހި ފުލުހުން ވާނެކަން ދިވެހި ރައްޔިތުން އަދި މި ޤައުމު ހެކިވާނެ. ޝަހީދު ޕޮލިސް ސާޖަންޓް އާދަމް ޙަލީމް، ޝަހީދު ޕޮލިސް ކޯޕްރަލް މިސްބާޙް ޢަބްދުﷲ ޝަހީދު ކޮށްލެވުނީ ރައްޔިތުންނަށް އަމާން މާހައުލެއް ހޯދައިދިނުމަށް ކުރަމުންދިޔަ މަސައްކަތުގަ މަގުމަތީގަ. އާއިލާއާ އަނބިދަރިން ދޫކޮށް، އުމުރުން 28 އަހަރުވެސް ނުވާ އެ އޮފިސަރު ދުނިޔެ ދޫކޮށް އެދިޔައީ ފުލުހުންގެ މުއައްސަސާއަށާ ފުލުހުންނަށް ވަރަށް ގިނަ ފިލާވަޅުތަކެއް ދީފަ. ދިވެހި ޤައުމުގެ އަމާންކަމާ ހަމަޖެހުމަށްވުރެ އިސް ކަމެއް ފުލުހަކަށް ނޯންނާނެކަން އަންގައިދީފަ. ފުލުހުން ކޮށްފައިވާ ހުވަޔަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށް އިރުޝާދު ދެމުން. ކުށްކުރާ މީހުންގެ ކުރިމަތީގަ މި ފަޚުރުވެރި ޔުނީފޯމްލާ އެއްވެސް ފުލުހަކު ބޯ ނުލަނބާނެކަން ޢަމަލާ ބަހުން ދައްކައިދީފަ. މި އޮފިސަރުންގެ ފުރާނަތަކަށް މާތް ﷲ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރައްވާށި. އާމީން. ޢިއްޒަތްތެރި ރައީސް އަދި އެންމެހާ ޙާޒިރީން. ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ ރައްޔިތުންގެ ލޯތްބާ އިޙްތިރާމް ލިބިފައިވާ މުއައްސަސާއަކަށް ހެދުމަށް ވަރަށް ގިނަ ކަންކަން އަދިވެސް ކުރަން ޖެހޭކަން ގަބޫލުކުރަން. ފުލުހުންނާ ރައްޔިތުންނާ އޮންނަ ގުޅުން މިހާރަށްވުރެ ހަރުދަނާ ކުރަން އެބަ ޖެހޭ. ހުށަހެޅޭ މައްސަލަތައް މިހާރަށްވުރެ އަވަހަށް ނިންމަން މަސައްކަތް ކުރަން އެބަ ޖެހޭ. މައްސަލަތަކުގެ ވާނުވާ، މައްސަލަތަކުގެ ހުށަހަޅާ ފަރާތްތަކަށް މިހާރަށްވުރެ ހަރުދަނާކޮށް އަންގަން އެބަ ޖެހޭ. މިކަންކަން އިސްލާހު ކުރުމަށް ހަރުދަނާ މަސައްކަތްތަކެއް މިހާރުވެސް މިދަނީ ކުރަމުން. ރައްޔިތުންގެ ކަންބޮޑުވުން ހުރި ކަންކަމަށް ހައްލު ހޯދައިދިނުމަށް މުއައްސަސާއިން އަބަދުވެސް މަސައްކަތް ކުރަން ޖެހޭނެކަން ގަބޫލު ކުރަން. މިގޮތުން މި ދައުރުގަ ރައްޔިތުންގެ ކަންބޮޑުވުން ހުރި ވަރަށް ގިނަ ކަންކަމަށް ހައްލެއް ހޯދައިދިނުމަށް މަސައްކަތް ވާނީ ފަށާފަ. ރާއްޖޭގެ ސްކޭމާ ސައިބަރގެ މައްސަލަތައް އިތުރުވާތީ، އެ މައްސަލަތައް ބަލާނެ ޚާއްޞަ އިންތިޒާމްތަކެއް ވާނީ ހަމަޖައްސާފަ. މިގޮތުން 24 ގަޑިއިރު ޚިދުމަތް ދެވޭ ގޮތަށް ސްކޭމް ސެންޓަރެއް މިހާރު ވާނީ ގާއިމް ކުރެވިފަ. ސައިބަ އޮޕަރޭޝަން ސެންޓަރަކާ ސައިބަ ކްރައިމް އިންވެސްޓިގޭޝަނަށް ޚާއްޞަ ތަނެއް އުފައްދާ މިހާރު ވާނީ ޚިދުމަތް ދޭން ފެށިފަ. މަގުމަތީގަ ހަރަކާތްތެރިވާ ފުލުހުން އިތުރުކޮށް، މަގުތަކަކީ އަމާން ތަނެއް ގޮތުގަ ބޭއްވުމަށް ޚާއްޞަ މަސައްކަތްތަކެއް ދަނީ ކުރަމުން. މަސްތުވާތަކެއްޗާ ގުރޫޕްތަކަށް ހިމެނޭ ސަރަހައްދުތަކުގަ ފުލުހުން ތިބެގެން މަސައްކަތް ކުރާނެ. މި ދައުރުގަ މިހާތަނަށް 798 ކިލޯގްރާމުގެ މަސްތުވާތަކެއްޗާ 9000އަށްވުރެ ގިނަ ބަނގުރާ ވަނީ އަތުލައިގަނެފަ. މަގުމަތީގެ އަގަށް ބަލާއިރު މިއީ 1.4 ބިލިއަނަށް ވުރެ ގިނަ ރުފިޔާ. ކުށްކުރާ ގުރޫޕްތަކުގެ ހަރަކާތްތައް ހުއްޓުވުމަށް 24 ގަޑިއިރު މިހާރު މަސައްކަތް ކުރަމުންދާނެ. ޢިއްޒަތްތެރި ރައީސް އަދި އެންމެހާ ޙާޒިރީން. ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ އަޅުގަނޑުމެން އެންމެންގެ މުއައްސަސާއެއް. މި މުއައްސަސާގެ އަގު ހިފެހެއްޓުމަކީ އަޅުގަނޑުމެން އެންމެންގެ މަސްއޫލިއްޔަތެއް. ދިވެހި ފުލުހުންގެ މުއައްސަސާއަށް 92 އަހަރު ފުރުމުގެ މުނާސަބަތުގަ ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވި ޚިޠާބުގަ ފުލުހުންނާމެދު ދެކެވަޑައިގަންނަވާ ތަޞައްވުރުގަ ވިދާޅުވެފަ ވަނީ، ފުލުހުންގެ ޤައުމީ ޚިދުމަތަށް 100 އަހަރު ވާން ބާކީ މިއޮތް އަށް އަހަރު ތެރޭ، ﷲ ތަނަވަސް ރަޙުމަތްފުޅާއެކު، މި ސަރަޙައްދުގެ އެންމެ ޒަމާނީ، އެންމެ އިތުބާރު ހުރި، އެންމެ އޯގާތެރި، އެންމެ ތަންފީޒީ ފުލުހުންގެ ޚިދުމަތެއް ދިވެހިރާއްޖޭގަ އޮންނަން ބޭނުންފުޅުވާ ވާހަކަ. މި ތަޞައްވުރު އަޅުގަނޑުމެންނަށް ޙާޞިލު ކުރެވޭނީ، ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގެ ރޫޙު ފުލުހުންގެ ކިބާގަ އެތައް ގުނަޔަކަށް އަށަގަންނަވައިގެން. ފުލުހުންގެ އިންޓެގްރިޓީ އެންމެ މަތީ ދަރަޖާގަ ހިފަހައްޓައިގެން، ސިޔާސީ އޮއެވަރުގަ ނުޖެހި، މުއައްސަސާގެ އުސޫލުތަކަށް ތަބާވެގެން، ފުލުހުންގެ ތެރޭގަ އޮންނަ ހައިރާކީއަށް އިޙްތިރާމް ކޮށްގެން، މި މުއައްސަސާ ތަރައްގީ ކުރުމަށް ހުރިހާ ފުލުހުން މަސައްކަތް ކޮށްގެން. ރައީސްގެ ތަޞައްވުރު ހަގީގަތަކަށް ހެދުމަށް އަޅުގަނޑުމެން ހުރިހާ ފުލުހުން ގުޅިގެން އާ ހިތްވަރާއެކު މަސައްކަތް ކުރާނެ ކަމުގެ ޔަގީންކަން ޢިއްޒަތްތެރި ރައީސަށް އަރުވަން. އަޅުގަނޑު ވާހަކަ ނިންމާލުމުގެ ކުރިން، ދިވެހިރާއްޖެއަކީ އަމާންކަމާ ޞުލްޙަ މަސަލަސްކަން ގާއިމްވެފައިވާ ތަނެއްގެ ގޮތުގަ ބޭއްވެވުމަށް ރެޔާ ދުވާލު މަސައްކަތް ކުރައްވާ ދިވެހި ފުލުހުންނަށް އަދި ފުލުހުންނަށް އެހީވެދެއްވާ ހުރިހާ މުވައްޒަފުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި ފުލުހުންގެ އާއިލާތަކުން ފުލުހުންގެ މަސައްކަތްތަކަށް ދެއްވާ އެއްބާރުލުން ފާހަގަކޮށް، ފުލުހުންގެ އާއިލާތަކަށް ވެސް ޝުކުރު ދަންނަވަން. ދިވެހި ފުލުހުންގެ ޚިދުމަތް ތަރައްގީކޮށް، ފުލުހުންގެ މުއައްސަސާ ޕްރޮފެޝަނަލް މުއައްސަސާއަކަށް ހެއްދެވުމަށް ވަރަށް އިސްކަމެއް ދެއްވައިގެން، ސަރުކާރުން ކޮށްދެއްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކަށްޓަކާ، ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ނަމުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި ހަމައެއާއެކު ފުލުހުންގެ ކަންކަން ވަރަށް ގާތުން ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ މިނިސްޓަރ، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ، އޮނަރަބަލް ޢަލީ އިޙްސާނަށް ދިވެހި ފުލުހުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތަށް ވަޑައިގެންދެއްވި ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސަރ. މި ޖަލްސާގަ ދެން އޮތީ ދިވެހި ފުލުހުންގެ ހިދުމަތާ ގުޅޭގޮތުން ތައްޔާރުކުރެވިފައިވާ ހާއްސަ ވީޑިއޯ ދެއްކުން. މި ވީޑިއޯއަކީ ގާބިލު ފުލުހަކު ރައްޔިތުންގެ ހިދުމަތަށް ނުކުތުމަށް ކުރާ ދަތުރު ދައްކުވައިދޭ ވީޑިއޯއެއް. Next is the video showcasing the journey of becoming a qualified police officer ready to serve the nation. ދަރިފުޅާ، އަބަދު ތި ފޯނަކާ ނުކުޅެ ދެން ވަޒީފާއަކަށް ދާން ވެއްޖެއެއްނުން ދަރިފުޅު. އޭ ކޮބާ ތެދުވޭ، އެންމެން ތެދުވޭ، އަވަސްކުރޭ. ފުވައްމުލައް ދާން ގަޑި ޖެހިއްޖެ މިހާރު. ވައްސަލާމް. އަޅުގަނޑު ބަލަން ބޭނުންވަނީ ތި ޓީމް ތެރޭގަ އެކަކު އަނެކަކަށް ޓްރަސްޓް ކުރާ މިންވަރު. ދަރިފުޅާ. ޔެސް ސާ. ގައުމެއްގެ މިނިވަންކަން އެންމެ ބޮޑަށް ރަމްޒުކޮށްދެނީ ކޯއްޗެއް؟ ގައުމީ ދިދަ. ޔެސް. އަހަރުމެންގެ ގައުމީ ދިދަ އަހަރުމެންނަށް މި ރަމްޒުކޮށްދެނީ. ފުލުހުން ބާރު ބޭނުންކުރަން ވާނީ، ބާރު ބޭނުން ނުކޮށް، އެ ހާލަތު ކޮންޓްރޯލް ކުރެވޭނެ އެއްވެސް މަގެއް ނުފެނިއްޖެ ކަމުގަ ވަނީ ނަމަ. ވާހަކަ ދައްކަން ވަރަށް ގިނަ ކަންކަން ހައްލުވާނެ. ދަރިންނޭ މީ. ރައްޔިތުންނާ ތާއަބަދު ހިދުމަތުގަ ދިވެހި ލެޔޭ މީ. އެކުގަ ތިބެ މިތާގަ އަމާންކަން ފަތުރުވަން އެކުއެކީ. ޝުކުރިއްޔާ. މި ޖަލްސާގަ ދެން އޮތީ ފުލުހުންގެ މަސައްކަތްތަކަށް އެކި ގޮތްގޮތުން އެހީތެރިވެދެއްވާފައިވާ ފަރާތްތަކުގެ އަގުވަޒަންކުރުމުގެ ގޮތުން ހަނދާނީ ފިލާ ދެއްވުން. އެ ނަންބަރަށް ފަހު، ދާހިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު ވާހަކަފުޅު ދެއްކުން އޮންނާނެ. ހަނދާނީ ފިލާ ލިބިލައްވާ ފަރާތްތަކުގެ ނަންތައް އިއުލާން ކޮށްދެއްވާނީ އެސިސްޓެންޓް ކޮމިޝަނަރ އޮފް ޕޮލިސް އަޙްމަދު ޝިފާން. Next will be the awarding of plaques to members of the public and institutions for their sincere services rendered to Maldives Police Service. Following this item, Minister of Homeland Security and Technology will be addressing the ceremony. To announce the names of the awardees, I request Assistant Commissioner of Police Ahmad Shifan. Sir. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި ދަންނަވާލަނީ ފުލުހުންގެ މަސައްކަތަށް އެކި ގޮތްގޮތުން ވެދެއްވާފައިވާ އެހީތެރިކަމުގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން ހަނދާނީ ފިލާ ދެވޭ ފަރާތްތަކުގެ ނަންތައް. މި ފަރާތްތަކަށް ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން އެދި، ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާންގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަރިހުގަ ވަޑައިގަންނަވާނީ ކޮމިޝަނަރ އޮފް ޕޮލިސް އަލީ ޝުޖާއު. ސަރ. ފުރަތަމަ މި ދަންނަވާލަނީ ހަނދާނީ އައްޑަނަ ލިބިލައްވާ ފަރާތްތައް. އެލައިޑް އިންޝުއަރެންސް ކޮމްޕެނީ އޮފް ދަ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް. ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ މެނޭޖިން ޑިރެކްޓަރ ހުސެން ލުވޭޒް. High Commission of India. May I request High Commissioner of India to Maldives, His Excellency Mr. G. Balasubramaniam, to receive this plaque on behalf of High Commission of India. Embassy of Japan. May I request Ambassador of Japan to Maldives, Her Excellency Mrs. Ishigami Rumiko, to receive this plaque on behalf of Embassy of Japan. British High Commission in Maldives. May I request British High Commissioner to Maldives, His Excellency Nick Law, to receive this plaque on behalf of British High Commission in Maldives. Embassy of the People's Republic of China, may I request Chargé d'Affaires of People's Republic of China in Maldives, Miss He Fen, to receive this plaque on behalf of Embassy of the People's Republic of China. United Nations International Children's Emergency Fund, UNICEF. May I request Deputy Representative Mr. Isi Feingold to receive this plaque on behalf of United Nations International Children's Emergency Fund. United Nations Office on Drugs and Crime, UNODC, may I request Head of Program Office, Mr. Enrico Boninsegna, to receive this plaque on behalf of UNODC. Australian Federal Police, may I request Liaison Officer to Sri Lanka and Maldives, Federal Agent Luke Paldan, to receive this plaque on behalf of Australian Federal Police. Federal Bureau of Investigations, may I request Assistant Legal Attaché to Sri Lanka and Maldives, David C. Becerra, to receive this plaque on behalf of FBI. ދެން މި ދަންނަވާލަނީ ހަނދާނީ ރަންފިލާ ލިބިވަޑައިގަންނަވާ ފަރާތްތައް. މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ޗީފް ޓެކްނިކަލް އޮފިސަރ ހުސެން ނައީމް. އުރީދޫ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ޗީފް ކޮމާޝަލް އޮފިސަރ ހުސެން ނިޔާޒް. ޝީޝާ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އިބްރާހިމް ހުޝާމް. ދިވެހިރާއްޖޭގެ ގުޅުން ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ޗީފް ކޮމާޝަލް އޮފިސަރ އަލީ ރިޔާޒް. ދެން މި ދަންނަވާލަނީ ހަނދާނީ ފިލާ ލިބިލައްވާ ފަރާތްތައް. އަލީ ޝާތިރު ކެރެޓް ނޫން ހޮޅުދޫ. އަލީ ޝާތިރުގެ ފަރާތުން ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ މޭނާ ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ހަސަން ނަޒީރު މުހައްމަދު. ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަން ޕަބްލިކް ލިމިޓެޑް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ސީއެސްއާރް އޮފިސަރ އާއިޝަތު އިނާން އާލިމް. މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ޕަބްލިކް ލިމިޓެޑް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ މެނޭޖިން ޑިރެކްޓަރ، ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް ރިޓަޔާޑް އަޙްމަދު ސައުދީ. މޯލްޑިވްސް ޕެންޝަން އެޑްމިނިސްޓްރޭޝަން އޮފީސް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ ސުޖާތާ ހަލީމް. ސިޔާމް ވޯލްޑް މޯލްޑިވްސް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ އެސިސްޓެންޓް ޑިރެކްޓަރ އޮފް ލައިފް އެންޑް ޓްރާންސްޕޯޓް އަލްމާސް އަޙްމަދު. މިނިސްޓްރީ އޮފް ހެލްތް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ޑެޕިއުޓީ މިނިސްޓަރ އަޙްމަދު ހަމްދާން ނާސިރު. މޯލްޑިވްސް އިސްލާމިކް ބޭންކް ޕަބްލިކް ލިމިޓެޑް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ ހެޑް އޮފް ޑިސްޓްރިބިއުޝަން އިބްރާހިމް ސުހޭލް. ސިޓީ އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ އެޑްމިން އެންޑް އެޗްއާރް އެގްޒެކެޓިވް އައިޝަތު ފަތީނަތު. ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑް ފިލާ ހަވާލުވެވަޑައިގަންނަވާނީ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު މައުރޫފް ޖަމީލް. Homeland Security Investigations, US Embassy, New Delhi. May I request Regional Attaché to Sri Lanka and Maldives, Mr. Earl Metter, to receive this plaque on behalf of Homeland Security Investigations, US Embassy, New Delhi. ސަރްދާރް ވައްލަބް ބާއި ޕަޓޭލް ނެޝަނަލް ޕޮލިސް އެކަޑަމީ، އެސްވީޕީއެންޕީއޭ، May I request Defence Advisor to the High Commissioner of India in Maldives, Captain Deepak Bali, to receive this plaque on behalf of SVPNPA. Embassy of the United States of America, may I request Ambassador of the United States of America to Maldives, His Excellency Mr. Hugo Yohn, to receive this plaque on behalf of Embassy of the United States of America. Drug Enforcement Administration, DEA, may I request Regional Security Officer to the Embassy of United States of America in Maldives, Mihyar Al Finaidi, to receive this plaque on behalf of Drug Enforcement Administration. International Organization for Migration, may I request National Program Officer Aishat Ureba Asif to receive this plaque on behalf of IOM. Japan International Cooperation Agency, JICA, may I request Resident Representative to Japan International Cooperation Agency in Maldives, Mr. Moto Taki, to receive this plaque on behalf of JICA. ދެން އޮތީ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރުގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުން އެދި، ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާންގެ ކިބައިން އަޅުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސަރ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ކަލާނގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެ ކަނބަލުން، ރައްޔިތުން މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، ރައްޔިތުން މަޖިލީހުގެ ނާއިބު ރައީސް އަޙްމަދު ނާޒިމް، ދައުލަތުގެ ވަޒީރުން، ކަމިޝަނަރ އޮފް ޕޮލިސް އަލީ ޝުޖާއު، ޑެޕިއުޓީ ކަމިޝަނަރުން، ފުލުހުންގެ އެގްޒެކެޓިވް އޮފިސަރުން، ވަޑައިން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި ދިވެހި ރައްޔިތުންގެ ޚިދުމަތުގަ 24 ގަޑިއިރު ތިއްބެވި ދިވެހި ފުލުހުންނާ ފުލުހުންގެ އާއިލާތައް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދަކީ ދިވެހި ފުލުހުންގެ 92 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރެވިގެންދާ އުފާވެރި ދުވަސް. މި އުފާވެރި ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންނަށް އަރިސްކުރަން. އަދި ފުލުހުންގެ ވުޒާރާއަށް ޒިންމާވާ ވަޒީރުގެ ހައިސިއްޔަތުން ދިވެހި ހުރިހާ ފުލުހުންނާ ފުލުހުންގެ އާއިލާތަކަށް ދުވަހުގެ ހެޔޮއެދުންތައް ވެދުން ކުރަން. އާދެ، ޤައުމެއްގެ ގޮތުގަ ޤައުމެއް ދެމި އޮތުމުގެ އެންމެ މުހިއްމު އެއްކަމަކީ، އެ ޤައުމެއްގެ ދާޚިލީ ސަލާމަތާ ރައްކާތެރިކަން ހަމަޖެހިފަ އޮތުން. ދިވެހިރާއްޖެއަކީ މި ރާއްޖޭގެ މުޅި އިޤްތިޞާދު ޤައުމުގެ ހަމަޖެހުމުގެ މައްޗަށް ބިނާވެފަ އޮތް ރާއްޖެ. އިންވެސްޓަރުންގެ ޔަގީންކަމުން ފެށިގެން، ރައްޔިތުންގެ އުފާވެރިކަމާ ހިތްހަމަޖެހުން ވެސް ބިނާވެފަ މިވަނީ އެ އިޙްސާސްގެ މައްޗަށް. ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ މި ސަލާމަތާ ރައްކާތެރިކަމާ ހަމަޖެހުން ޤާއިމު ކުރުމުގެ އެންމެ އިސް ޤާނޫނީ ޒިންމާ ހަވާލުވެފައިވާ އިދާރާ. ފާއިތުވި އެތަކެއް އަހަރު ތެރޭގަ ދިވެހިރާއްޖޭގަ މިދެންނެވި މާހައުލު ދެމިއޮތުމަށް މިއައީ ބޮޑެތި ހުރަސްތަކެއް ކުރިމަތިވަމުން. މިގޮތުން މަސްތުވާތަކެތީގެ ވަބާގާ ޖެހި އެތައް ހާސް ޒުވާނުންނެއް އަދި އެ ޒުވާނުންގެ އާއިލާތައް ދިރިއުޅެމުން އަންނަނީ ވޭނާ އުނދަގުލުގަ. މަސްތުވާތަކެތި ބޭނުންކުރާ ފަރާތްތަކުގެ ސަބަބުން ކުށުގެ ވެއްޓަށް އައީ ބޮޑެތި ބަދަލުތަކެއް އަންނަމުން. މަސްތުވާތަކެތީގެ ވިޔަފާރީގެ މުގާބިލުގަ ކުށްކުރާ ގޭންގުތައް އުފެދި، މުޖްތަމަޢު އައީ ހަމަނުޖެހުމުގެ ތެރެއަށް ހުށަހެޅެމުން. މައުސޫމު އެތަކެއް ފުރާނަތަކެއް ދިޔައީ މި މާހައުލުގެ ޝިކާރައަކަށްވަމުން. ތުއްތު ކުދިން ދިޔައީ ކުށުގެ ވެއްޓަށް ހުށަހެޅެމުން، ކުށްކުރާ ކުޑަކުދިން ދިޔައީ އިންތިހާއަށް އިތުރުވަމުން. ދިވެހިރާއްޖޭގެ އިޖްތިމާޢީ ހަމަޖެހުމަށް އެންމެ ބޮޑު އެއް ނުރައްކަލެއް.